ฟังดีๆ เด้อ อยากพ้นทุกข์ บ่อยากกลับมาเกิดเลย คำว่าอยากพ้นทุกข์คือเอาหม่องมันสุดโลดเฮา คือว่าบ่อยากกลับมาเกิดเลย บ่แม่นอยากพ้นทุกข์แบบคนทั้งโลก พวกพ้นทุกข์แบบคนทั้งโลกคือว่าอยากรวย อยากมีรถหลายๆ ถ้าวิดหนี้วิดสินนั่น คนทั้งโลกมันคิดแบบนั้นนะ คือว่าคนทั้งโลกก็คนสิกลับมาเกิดในโลกอีก ก็เลยว่าคนทั้งโลก แล้วพวกเฮานี่บ่อยากกลับมาเกิดในโลกอีก จึงบอกว่าอยากพ้นทุกข์ แต่ว่าบ่ฮู้ว่าทุกข์อยู่ไส ทุกข์ก็อยู่อยากนั่นแหละ เข้าใจบ่ล่ะ นั่นแหละ เว้าเน้นย้ำ ถ้าทุกข์อยู่อยากก็สังเกตตัวเองตั๊ว วิธีสังเกตตัวเองก็มีอยู่ เพิ่นก็ให้เฮาอยู่ในลมหายใจนั่นแหละ เวลาใดที่เฮาเข้าสู่อานาปานสติ คือลมหายใจเข้าออกได้ จุดอุณาโลมเกิดได้ ถ้าความคิดมันสิออกไปจั่งซี้ เฮาก็เห็นตัวอยาก ตัวอยากนั่นแหละ ตัวคิดก็เลย หลายๆ อย่างเด้ คำว่าตัวอยาก ตัวคิด อยากให้ผู้อื่นเป็นจั่งซั้น อยากให้ผู้อื่นเป็นจั่งซี้ นั่นแหละ เจ้าของกำลังทุกข์อยู่ แต่ว่าคืออยากให้ผู้อื่นดี หรืออยากให้ผู้อื่นบรรลุแท้นะ เอิ้นว่าความอยาก อยากเจ้าของเองเด่น ก็เลยว่าอยากพ้นทุกข์ แต่ว่าบ่ฮู้จักว่าทุกข์อยู่ไส ทุกข์ก็อยู่ตัวอยากที่เจ้าของกำลังกังวลเร่าร้อน กระวนกระวาย อยากให้ผู้นั้นเป็นแบบนั้น อยากให้ผู้นี้เป็นแบบนี้ อยากให้สัตว์เป็นแบบนั้นแบบนี้ หมูหมากาไก่ของสัตว์เลี้ยงเฮาเป็นแบบนั้น นั่นแหละ แต่ตัวทุกข์ก็คือตัวอยากอันเดียวกันนั่นแหละบาดนี้ อยากให้อากาศเป็นแบบนั้นนะ อยากให้อากาศเป็นแบบนี้ เป็นแบบที่สำคัญมั่นหมายในสัญญาอารมณ์ความรู้สึกเจ้าของอยากให้มันเป็นนั่นแหละ จั่งว่าเฮามาสังเกตตัวเองเด้ บ่ได้มาสังเกตผู้อื่นเด้อ ไผสิเป็นจั่งใดก็ซ่างเถอะ เฮาบ่สามารถเปลี่ยนแปลงโลกได้ดอก เฮาบ่สามารถไปเปลี่ยนแปลงให้ผู้อื่นเป็นไปดังใจที่เฮาอยากให้เป็นดอก ถ้ามันเปลี่ยนแปลงให้มันเป็น มันก็อยากให้เป็นบ่สุด บ่เซา บ่จบกันดอก แต่เขาเฮ็ดแบบนั้นแหละ บ่ต้องเอายากนะ เอาคือผัวกับเมียนี่โลด ผัวกับเมียนี่ มันก็ยังมีอารมณ์ที่พอใจมั่งบ่พอใจมั่งเกิดขึ้นอยู่สองอย่างนะ นั่นแหละความอยาก มันก็เกิดขึ้นจากความยินดี ความพอใจนั่นแหละ เน้นโตมันโลด คำว่าราคะนี่แปลว่าความยินดีพอใจในรูป ถ้าเป็นคนผู้เฮามัก รูปร่างลักษณะท่าทาง คำพูดคำจา กลิ่น เสียง แบบนั้นแบบนี้ ย่างลักษณะนั้น ท่าทาง ยิ้มหัวเราะ แบบนั้นแบบนี้ นี่อยาก รูป รส กลิ่น เสียง สัมผัส ก็เข้าสู่อารมณ์ความพอใจ ทั้งเบิดนี่คือความพอใจตัวเดียว นั่นแหละ ถ้ามันมีความพอใจแล้ว มันต้องมีล่ะเวลาหนึ่งที่เฮ็ดให้บ่พอใจนะ บ่ทัน ว่าทุกคนที่มานี่ ให้มาสังเกตตัวเองเด้ บ่แม่นให้มาสังเกตผู้อื่น จึงบอกว่าอย่ามาสร้างพันธะ อย่ามาสร้างพันธะ อย่ามาสร้างความยินดี ไปในลักษณะเป็นห่วงอาลัยอาวรณ์ซึ่งกันและกันเลย เบิ่งไผเบิ่งมันโลด เบิ่งไผเบิ่งมัน เบิ่งเจ้าของล่ะ เบิ่งไผเบิ่งมันก็ดี เบิ่งความคิดเจ้าของนั่นแหละ วิธีเบิ่งความคิดเพิ่นก็แนะให้อยู่แล้ว ทรงฌาน จับอารมณ์เดียว เพ่งเดียว ความคิดเดียว เรียกว่าทรงฌาน ทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ อันเดียวกัน ถ้ามีความคิดเดียว อยู่ในลมหายใจเข้าออก เฮามีความรู้สึกเดียว นิ่มนวลอยู่กลางหัว หรืออาการปีตินี่ อันเดียว ถ้ามันคิดอีกอันหนึ่งปุ๊บเนี่ย มันก็ดึงขึ้นมาได้หั้นตั๊ว ก็มันอยู่นำตัวของ มันบ่ได้ไปอยู่นำผู้อื่น ถ้าไปอยู่นำผู้อื่นนั่นน่ะ นั่นแหละ ทุกข์เกิดละวันนี้ อยู่นำผู้อื่นมันอยู่แบบใด อยู่อยากให้เขาเป็นแบบนั้นแบบนี้ ที่เจ้าของวางแผนไว้แล้ว อยากให้มันเป็นตามได้ยินได้ฟัง อยากเป็นไปตามความเห็นเจ้าของ เป็นไปตามสิ่งที่ได้ยินได้ฟังมาแล้ว เป็นไปตามความยินดีพอใจของเจ้าของที่อยากให้เขาเป็น เอิ้นว่า นั่นแหละ จั่งว่าทิฏฐุปาทาน เป็นไปตามความคิดเจ้าของ เอาความคิดเจ้าของเป็นใหญ่ ศีลพุทธปาทาน จากการได้ยินได้ฟังได้รู้ได้เห็นมา เนี่ย กามุปาทาน ตามความยินดีพอใจของตัวเอง อัตวาทุปาทาน แสดงออกมาในความรู้สึกเจ้าของ เห็นบ่ แสดงออกทางกายและวาจา กายสีโบสีเบแหละ วาจากับนั่นนั่นนี่นี่ แต่ว่าความรู้สึกที่มันเป็นทุกข์ ที่มันเร่าร้อน ที่มันกังวลอยู่นั่นนะ มันบ่เห็นบ่ จึงว่าการทรงฌาน การเจริญฌานนี่ หรือเจริญสติปัฏฐานสี่ก็อันเดียวกันเลยวันนี้ เพื่อที่จะสังเกตความคิด เพื่อที่จะสังเกตความคิดที่ไปเกิดความรู้สึกใด ความรู้สึกในความพอใจและบ่พอใจ อารมณ์นั่นเอง นั่นแหละภพ ภพเป็นจั่งซั้น ภพก็คือความรู้สึกเฮานั่นแหละ บางทีก็เว้าว่าพวกนี้ ไปหาเกิดก่อนตายเบิดนั่นแหละ ไปสร้างภพไว้ก่อนที่เจ้าของตายเบิดนั่นแหละ บ่เข้าใจเด้ ตายซะก่อนจั่งสิไป บ่แม่นเด้ เป็นตอนนั้นแหละ เป็นตอนมีอารมณ์นั่นแหละ มีอารมณ์ความรู้สึกที่สูนใส่เขา บ่พอใจเขา แม่นมันบ่เว้าก็ซ่าง มันตั๋วเจ้าของบ่ได้ดอก ความรู้สึกนั่นน่ะ อยู่ผู้เดียวนั่นน่ะ นั่นแหละภพเกิดแบบนั้น ตายตอนนั้นปุ๊บก็ไปตามนั่นแหละ ไปตามความรู้สึกที่ของว่านั่นแหละ นี่แหละตัวหลอกลวง เห็นบ่ ตัวเข้าใจว่าความหวังดีนั่นแหละ แล้วเขาบ่เป็น ความหวังดี ความพอใจอยากให้เขาเป็น เลยบ่เห็นเจ้าของเองว่าเจ้าของกำลังเป็น เจ้าของกำลังเป็นเด้นั่นนะ นั่นแหละ เพราะว่าถ้าเฮาอยู่กับตัวเองจริงๆ มันสิเอาทุกข์เอาสุขมาจากไส อยู่แค่กับลมนี่ ลมหายใจเข้า ลมหายใจออก ความรู้สึกนั่นๆ นี่ๆ เกิดขึ้น ก็เอิ้นว่าเป็นผู้มีสติ รู้สึกตัวทั่วพร้อมอยู่ตั๊ว แต่มันอยู่แต่ตัวนี้ มันบ่ออกไป ความคิดนั่นแหละ บ่ออกไป ทุกข์กับสุขเกิดขึ้นบ่ได้ดอก นั่นแหละ บ่ต้องไปอยากให้ผู้ใดดีดอก เอาเจ้าของนี่โลด แต่ละคน แต่ละคนที่ว่ามาภาวนา ภาวนาเด้อ ภวะแปลว่าภพ นาแปลว่าจิตใจที่ผ่านธรรมะ ผ่านการรู้การเห็นต่างๆ นานาสารพัดที่ประสบพบเจอนั่นแหละมา ถ้ามันรู้มันเห็นที่ประสบพบเจอมาแล้ว ถ้าเข้าใจว่าที่สุดของสิ่งทั้งปวงคือไม่เที่ยงแท้แน่นอน บ่จีรังยั่งยืน ทุกอย่างล้วนไหลเข้าสู่ความแตกดับ แต่ว่าคนก็ว่าตาย แต่ว่าสิ่งของก็แตกดับ สูญสลายทั้งนั้น เนี่ย ตัวนี้เห็นได้ หมายถึงความเห็นนี่ มันเห็นได้ เห็นว่ามันเป็นจั่งซั้นอีหลี เนี่ย คือเฮาน่ะ ทุกคนก็เกิดมาตายเบิดนั่นแหละ เฮาก็คิดได้ ผู้ใดผู้ใดก็ตาย เฮาก็คิดได้ สรุปลงได้ นะ แต่ว่าก่อนที่สิตายนี่นะ ก่อนที่สิตายนี่แหม เฮ็ดจั่งใดเฮาสิอยู่แบบบ่ได้ย้านตาย กล้าก็ไม่กล้า กลัวก็ไม่กลัวนี่แหม นั่นแหละ วิธีมันก็เพิ่นก็บอกไว้แล้ว ขึ้นอยู่กับตัวเฮาเองเด้ บ่มีผู้ใดเฮ็ดให้ไผได้ คำว่าวิชา คำว่าความรู้ คือเฮารู้อนิจจังทุกขังอนัตตานี่แหละ รู้ว่าเกิดมาชาติใดก็ทุกข์คือเก่า เกิดมาเป็นหยังก็ทุกข์คือเก่า กูบ่อยากเกิด นี่แหมรู้อยู่นี่แหม แม่นว่าแท็กซี่ แท็กซี่รู้อยู่บ่ว่าเป็นจั่งซี้ เกิดเป็นหยังก็ทุกข์คือเก่า คนรวยก็ทุกข์ คนจนบ่มีเงินทองก็ทุกข์แหม แต่เฮ็ดจั่งใดกูสิบ่ทุกข์นี่แหม เฮ็ดจั่งใดกูสิบ่เกิดนี่แหม จากนี่ไปหา 10 ปีสิตายนี่ เฮ็ดจั่งใดนี่เนี่ย จากนี่ไปนี่ เห็นบ่ล่ะ เพิ่นจึงสร้างหยัง ฝึกตนเองให้เกิดความเคยชินนะ บ่แม่นสิไปลัดเอาบัดสิตายเด้ มันคนละชินกันเด้ นั่นแหละ เฮาจึงพยายามที่สิดับ หรือหยุดความคิดนั่นเอง ถึงมีวิธีหยุดความคิด ก็อาศัยลมหายใจนี่เป็นตัวรู้ เป็นตัวบอกตัวเอง เป็นตัวเตือนตัวเอง ถ้ามันคิดไปปั๊บก็ดึงเข้ามาลม แน่ มันคิดไปหาคนนั่น บุคคล สัตว์ สิ่งของนั่น ดึงปั๊บเข้ามาลม แน่ มันก็รู้สึกตัวอยู่ตลอดเวลานะ ทีแรกก็ธรรมดาล่ะ ฝึกหัดใหม่ มันก็สิได้ท่อเพิ่น หาก็มาเฮ็ดดำปีนี่ มันว่าที่ภาษาส่ำนั้น ดำปีนี่เด้ ภาษาหาก็เกิด นั่นแล้ว บ่แม่นแค่นั้นเด้ที่เว้ามานี่ เนี่ย ตะล้านอสงไขยมาพุ้นเด้ ว่าถ้าเว้าว่าสาดำปี ภาษาหาก็เกิดนี่แหม ที่บ่รู้เรื่องหยังมาเลยนี่แหม แต่เป็นล้านอสงไขยมานี่แหม ไหลเข้ามาหาก็มาฮู้จักเมื่อกี้นี่นี่นะ อยากส่ำเพิ่นโลดนี่แหม ฝึกเอาซะก่อน แต่มันฮู้จักแต่ล้านอสงไขยมาพุ้น มันก็เข้านิพพานเอาตัวปานนี่เนาะ บ่ซั่นสิว่านี่ ภาษาหาก็เกิด เกิดหยัง เกิดสัมมาทิฏฐิ เกิดความเห็นถูกต้อง ถูกต้องโดยธรรมชาติที่เป็นไป ทุกสิ่งทุกอย่างนี่เฮาเห็น เฮาเข้าใจแล้ว ว่าทุกสิ่งทุกอย่างเกิดเท่าไหร่ ตายเท่านั้น สัตว์ก็ดี สรรพวัตถุทั้งหลายเกิดเท่าไหร่ก็ดับเท่านั้นคือกัน สิ่งใดสิ่งหนึ่งเกิดขึ้นแล้วดับเบิด เพิ่นเอิ้นว่า สัพเพธัมมา นารัง อภินิเวสายะ สิ่งทั้งปวงนี่บ่ควรเข้าไปยึดมั่นถือมั่น เพราะสิ่งทั้งปวงนี่มีแต่เกิดกับมาดับเท่านั้นเอง ผู้ใดเข้าไปยึดผู้นั้นก็ทุกข์ อนิจจัง ทุกขัง อนัตตานี่แหม อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง ขังเจ้าของเองเด้ นี่แหละ ขังเจ้าของเอง บัดนี้เฮามีสัมมาทิฏฐิ เฮาเข้าใจแล้ว บัดนี้สัมมาทิฏฐิมีความเห็นถูกต้องตรงตามธรรมชาติที่มันเป็น เห็นบ่ ธรรมชาติที่มันเป็นคือความเกิดและความดับ เนี่ย บัดนี้สัมมาสังกัปโปคือความดำริ ดำริคือความคิดเห็นในขณะที่เฮาเห็นต่อหน้านี่แหละ ดำริลักษณะว่าเฮาเห็นดอกบัว โอ้ อยากเอาไปถวายบูชาพระธาตุเจดีย์พุทธเจ้า บูชาพระสงฆ์เด้ นี่เป็นสัมมาทิฏฐิอันหนึ่ง เห็นบ่ล่ะ นี่คือความแบบนี้ ถ้าคนบ่เห็นตามความเป็นจริงนั่น ถ้าคนบ่เห็น บ่เป็นสัมมาทิฏฐินั่น บางคนก็ไปดึงถิ่มซื่อๆ นี่แหละ บางคนก็ค้อนฟาด คือกันกับเด็กน้อยเอาจังสติ๊กยิงถิ่มนั่นล่ะ ยิงเล่น เนี่ย มันบ่ได้มีความเห็นอันนั้น เห็นบ่ล่ะ เป็นจั่งซั้น เนี่ย ถึงบอกว่านี่ สัมมาสังกัปโป สัปโปดำริโดยชอบ ในขณะที่เห็น ในขณะที่หูได้ยิน ในขณะที่ลิ้นได้รส หูดังได้กลิ่นนี่แหม คนที่เป็นสัมมาทิฏฐิ แล้วก็สัมมาสังกัปโป ความคิดดำริถูกต้องเนี่ย ดำริโดยชอบธรรม คือดำริอันใดก็ตาม ความคิดใดก็ตาม ที่ไม่เป็นไปในทางที่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์นี่แหม ถ้าสัมมาทิฏฐิตัวแรกมันถูกแล้ว ตัวสองมันก็ถูกไปนำกันเองเด้ คือติดกระดุมนั่นแหละ แต่ติดกระดุมเม็ดแรกผิด เม็ดสอง สาม สี่ ห้า หก เจ็ด แปด ก็ผิดนำกันเบิด จั่งซั้นน่ะ คนที่มีดำริชอบมันน่ะ ได้กินอาหารเป็นตาแซ่บ โอ้ย อยากเอาไปให้พ่อให้แม่กูกินเด้ ให้ปู่ให้ย่ากูกินเด้ เพิ่นเลี้ยงกูมา คิดฮอด ระลึกนึกถึงเด้บัดนี้ แต่ว่าเอาไปถวายพระหรือใส่บาตรก็เลือกเฟ้นอันดีที่สุดนั่นแหละ จั่งซี้ เนี่ย กินอาหาร หรือได้กินอาหารที่ดี โอ้ย แซ่บ คิดฮอดพ่อฮอดแม่โลดนา นั่นก็เป็นสัมมาทิฏฐินั่นตั๊ว จั่งซั้นแหละ ทิฏฐิ สัมมาดำริชอบพร้อม นั่นแหละ สัมมาวาจา มันก็เว้าแต่แนวดีๆ นั่นแหละ คือว่าไปเห็นดอกบัวคือกันนี่ อู้ อยากเอาไปนั่นเนาะ สูเนาะ นี่ สูว่าไปนำหมู่บัดนี้ อู้ ปะ เฮาลงเอาเถาะ นี่ พวกเดียวกัน เข้าใจบ่ล่ะ ก็พากันลงเอาตั๊วเนาะ เดี๋ยวไปบูชาพระ เนี่ย จั่งซี้แหล้ว คำเว้า เห็นบ่ สัมมาวาจา สัมมากัมมันโต กับการกระทำก็โดยชอบธรรมตั๊ว บ่ได้ไปเบียดเบียนไผ เสียชีวิตทรัพย์สิน การกระทำโดยชอบธรรม ด้วยกัมมันโตนั่น สัมมาอาชีโว แม้นการประกอบอาชีพการงานหยังก็แล้วแต่ บ่เป็นไปเพื่อความเบียดเบียนผู้ใดเสียชีวิตและทรัพย์สินคือเก่า นั่นแหละ สัมมาวายาโม ความเพียร บัดนี้ ความเพียรพยายาม เพียรเฮ็ดหยังก็แล้วแต่นี่ ก็เป็นไปโดยความไม่เบียดเบียนทำร้ายผู้อื่นคือเก่านั่นแหละ นั่นแหละ ถึงว่า วายาโม สติ บัดนี้ สัมมาสติ เลยมีแต่ความระลึกนึกชอบ นี่สติ นึกถึงหยัง ในคำว่าสตินี่ ในกรรมฐาน 40 อย่าง เฮาก็เลยต้องทำกรรมฐานอันหนึ่งซะ ก็เลยเอาเป็นสติปัฏฐานสี่ สตินี่ระลึกรู้อยู่ในลมหายใจเข้าออกเนี่ย มันก็อยู่ในกายของเฮาเอง เห็นบ่ล่ะ เนี่ย ถ้าคนมันมาถูกต้องโดยชอบโดยเห็นดอก มันก็พยายามอยู่กับตัวเอง เอาสติอยู่กับตัวเองตั๊ว สติ นึกถึงตัวเอง นึกถึงลมหายใจของตัวเอง สัมปชัญญะก็รู้สึกตัวในตัวเองนั่นแหละ แต่เฮามีสติระลึกนึกถึงลมเข้าลมออกของเจ้าของเอง สัมปชัญญะความรู้สึกตัวอันเกิดจากอาการปีติมันก็เกิด แล้วเป็นสติสัมปชัญญะ และเป็นสมาธิ เห็นบ่ สมาธิต้องเฮ็ดมันได้ตลอด คือต่อเนื่องนั่นเอง เฮาจึงมีวิธีการฝึกแบบนี้ พยายามที่บ่ไปคิดถึงผู้อื่น จนเกิดความเคยชิน ทุกคนต้องยอมรับเลย ถ้าเกิดมาเนี่ย ถ้าบ่ได้ยินฟังธรรมของพุทธเจ้าเนี่ย บ่มีทางเลยสิมาคิดแบบนี้ได้ ตั้งแต่เกิดมานี่คิดหาแต่ผู้อื่นเด้ แม่นเกิดหยังขึ้นก็ซ่าง ทุกข์ยากลำบาก บ่มีนั่นบ่มีนี่ คิดหาผู้อื่นโลด ให้ผู้อื่นมาซ่อยเจ้าของโลดเนาะ นั่นแหละ ก็จั่งซั้นแหล้ว จนกว่าได้ยินฟังธรรม กว่าสิได้ยินฟัง กว่าสิมาเข้าใจ กว่าสิวางความเห็นอันเก่าๆที่เคยยึดมั่นถือมั่นไว้ มันพอแฮงอยู่เด้ มันพอแฮงอยู่ กว่าสิมาเข้าถึงตัวนี้ เพราะความเคยชินอย่างอื่น จั่งซั้นแหล้ว คือทำบุญก็ยังแลกของเนาะ ทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาปนะ บ่มาจ่อใส่จริงๆ บ่ระลึกถึงประสบการณ์จริงในชีวิตจริงของเจ้าของจริง บ่ได้รู้เด้นี่ กับความจริงที่เจ้าของเฮ็ด กับคำเทศน์คำสอนที่เพิ่นบอกอยู่เดี๋ยวนี้แหม แม่นบ่ล่ะ จั่งซั้นแหล้ว ระลึกหาความจริงที่ของ บ่ซั้นสิว่าธรรมะบ่ คือทุกสิ่งทุกอย่างล่ะ คือความจริงที่ของเป็น โอ้ มันแม่นความเพิ่นเด้นะ ก็จั่งซั้นตั๊ว เวลาบ่ได้หยังมา บ่ได้นั่นนี่มา โทษผู้อื่น บ่ได้โทษเจ้าของเด้เนาะ โทษผู้อื่น เป็นนำผู้นั้น เป็นนำผู้นี้ไปเลยเด้ บ่ได้ว่าเจ้าของเด้ มันเกิดมาเฮ็ดหยังซั่น จั่งซั้นแหละ นั่นแหละจึงบอกว่า ถ้าอยากพ้นทุกข์ แต่ว่าบ่ฮู้ว่าทุกข์อยู่ไส มีแต่อยากกับอยาก ทุกข์อยู่อยากนั่นแหละ จึงบอกว่าทุกข์อยู่อยากเด้อนะ จั่งซั้นแหละ โลภก็อยากนั่นแหละ ถ้าอยากแล้วบ่ได้ดังใจมันก็โกรธทันตั๊ว ถ้าได้ดังใจมันก็โกรธอยู่เด้ บ่ธรรมดาเด้ เฮ้ย กูบ่เอาแบบนี้ มันยังว่าอยู่เด้ บ่ธรรมดาเด้ ขนาดได้มาแบบนั้นอยู่ก็เลย แล้วมันยังสูนอยู่ มันได้บ่พอ แม่นบ่ล่ะ ได้บ่พอใจเด้นั่น มื้ออื่นเอาอีกวะ ก็จั่งซั้นแหล้ว มันบ่ธรรมดาเด้ ขนาดว่าได้ดังที่เจ้าของอยากตั้งไว้อยู่ แต่ว่ามันบ่พอ มันเลยสูน สูนให้ความบ่พออีก บ่ธรรมดาบ่ มันโมโห โลภโกรธนะ หลงละบัดนี้ เป็นนำกันนั่นแหละ ถ้ามีโลภมีโกรธแล้วก็หลงนำกันไปเบิดเลย เป็นอันเดียวกันเบิด เป็นก้อนเดียวกันเบิดเลย เป็นก้อนความรู้สึกของเจ้าของเองคือเก่านั่นแหละ มันไปไสวะ นะ จั่งว่าอยากพ้นทุกข์ บ่ฮู้ว่าทุกข์อยู่หม่องใด สิไปค้นหาให้ผู้อื่นละให้ มันละบ่ได้ดอก ถ้าคนทางโลก ไปหายืมเงินผู้นั้นผู้นี้เนาะ วัตถุสิ่งของอันนั้น คนทางโลก คนที่เกิดกับโลก คนที่อยู่ติดกับโลกอีก คนที่เกิดเท่าใดจำบ่ได้ละ หาประมาณบ่ได้อะ บัดนี้เฮานี่ เฮาเห็นแหละ เฮาเห็นอนิจจัง เฮาเห็นอนัตตาแล้ว เห็นโดยความเห็นหนึ่งเด้ บ่ทันได้เห็นโดยว่าสิเฮ็ดได้เด้ จักว่าล่ะ คำว่าเห็นโดยความเห็นคือมันสรุปผลลงได้ ทุกอย่างบ่เที่ยงแท้แน่นอน ทุกอย่างไหลเข้าไปสู่ความบ่มี สูญสลายเสื่อมแท้ อนัตตา ว่ากันซื่อๆ เนาะ อนัตตา ทุกอย่างบ่มีความจีรังยั่งยืน ทุกอย่างเกิดมาเท่าใดแตกดับเท่านั้น ตายเท่านั้นนี่นะ จั่งซั้น แต่ก่อนที่เจ้าของสิตายนี่นะ เฮ็ดจั่งใดมันสิวางความเห็นต่างๆ ได้ วางความเห็นเด้ วางความคิดนั่นแหละ บ่คิดนั่นแหละ คำว่าอะ แปลว่าไม่ สังขะเนี่ย แปลว่าสังขาร คือความคิดนั่นเอง อสังขตธรรม นี่เห็นบ่ล่ะ ตัวนี้ อะ แปลว่าไม่ สังขะนี่คือสังขาร คือปรุงแต่ง ความคิดปรุงแต่งทั้งหลาย ตะ มาจากคำว่าตน หรืออัตตาตัวตน ธรรมคือสิ่งทั้งปวง เฮาสิวางขาดจากสิ่งทั้งปวง ถ้าวางขาดจากสิ่งทั้งปวงแล้ว ตัวตนมันก็บ่มี เลยเอิ้นว่าอสังขตธรรม วางก็วางแบบใด ก็วางแบบบ่คิดนั่นแหละ จั่งบอกแต่ละคนแต่ละคนไว้นั่นน่ะ ยึดกับสิ่งใดมันก็ทุกข์กับสิ่งนั้น ยึดกับความถูกก็ยึดกับความผิด ก็ทุกข์กับความผิด และทุกข์กับความถูก ถ้ายึดความถูกแล้วก็ยึดความผิด ก็มีแพ้ก็มีชนะ แม่นบ่ล่ะ มีแพ้ มีชนะ มีผิด มีถูก มีได้ มีเสีย มีกู มีมึงเด้บาดนี้เนาะ ก็มีเผ่าพันธุ์ไปเรื่อยแล้วนี่ ก็หาผู้นั้นผู้นี้มาเป็นประจักษ์พยานเข้าข้างเจ้าของ มันสิมีหยังอีก นั่นแหละ แจกอัตตาตัวตนไปเรี่ยราดไว้กับบุคคลอื่นๆ เยอะแยะ ถึงว่าเฮาพยายามอยู่กับตัวเอง จึงพยายามที่สิให้ทุกคนทำความเข้าใจ ทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป บัดนี้เฮาก็หักว่าเฮ็ดจั่งใดเฮาสิบ่ทุกข์ เวลาทำทานจั่งสิบ่มีทุกข์เกิดขึ้น จึงบอกว่า อย่าหวังผลในทาน อย่าไปทานแลกของ อย่ามีจิตผูกพันในทาน อย่าไปรำพึงรำดีรำไรว่าเพิ่นสิใส่ให้กูบ่นอ สิเป็นไปตามนั้นตามนี้บ่นอนำแหม จึงพยายามให้ทุกคนตัดความคิดปรุงแต่งในอัตตาตัวตนในสิ่งทั้งปวง ตัด คืออสังขตธรรมนี่แหละ จะไปคิดปรุงแต่ง ทุกอย่างคือธรรมะเบิดนั่นแหละ ที่มันเกิดขึ้นกับเฮานั่นแหละ เฮาสิออกจากสิ่งทั้งปวง ธรรมะก็คือสิ่งทั้งปวง ความจริงของสิ่งทั้งปวง ความจริงของตาเห็น ความจริงของหูได้ยิน ความจริงของจมูกได้กลิ่น ลิ้น รส กายสัมผัสกระทบรู้สึก ความจริงของความรู้สึก จั่งซี้ เฮาสิบ่ให้มันเกิดความรู้สึกอิหยังใดเลย ทั้งๆที่ตาก็เห็น หูก็ได้ยิน รูป รส กลิ่น เสียง สัมผัส บ่ให้มันเกิดอารมณ์ใดนั่นแหละเอง อารมณ์ความรู้สึกนะ เป็นจั่งใด ก็เลยว่าอย่าทำทานแลกของ ทาน 10,000 100,000 ก็ซ่าง สาธุเด้อ ขอให้ผู้ข้านี่อายุยืน บ่มีโรคมีภัย ให้ลูกหลานผู้ข้าอยู่ดีมีแฮง นั่นเห็นบ่ มันแจกอัตตาตัวตนไปเท่าใดแล้วนะ แม่นบ่ล่ะ สังขตธรรมเด้นั่นน่ะ คิดปรุงแต่งไปในอัตตาตัวตนกับสิ่งทั้งปวงที่มีอยู่ เห็นอยู่ในขณะที่เห็นอยู่ ได้ยินอยู่นั่นแหละ แม่นบ่ล่ะ มันบ่อะ บัดนี้เฮาสิเอาอะมาใส่ จะทำทานเพิ่มทุกข์ โดยการเข้าไปแลกนั่นแลกนี่ อยากได้นั่นอยากเป็นนี่นี่แหละ อยากได้เงินหลายๆ นั่น เห็นบ่ล่ะ อยากตัวเดียวนั่นแหละคือตัวทุกข์ เข้าใจบ่ล่ะบาดนี้ อยากตัวเดียว บัดนี้ก็ให้แต่ละคนบ่ต้องรำพึงรำพันรำดีรำไรเด้อ นะ คือถวายของพระก็คือกัน อย่าเป็นปาฏิปุคคลิกทาน มันยังเป็นอัตตาตัวตนอยู่ เห็นบ่นั่น ยังเป็นสังขะบ่ สังขตะเด้บัดนี้ นั่น ความคิดเช่นนี้ยังยึดมั่นถือมั่นในสิ่งทั้งปวง ยังเป็นอัตตาตัวตนอยู่ จะเป็นสังขตะอะนะ แม่นบ่ล่ะ จั่งซั้นแล้ว ตะมาจากคำว่าอัตตานั่นแหละ มาจากไส ในสิ่งทั้งปวง จั่งซั้น ก็เลยว่า ที่เป็นหยังคือบอกแต่ละคน แต่ละคน ถ้าพวกเจ้าให้ทานมา อย่าเฮ็ดหลายเด้อ ผู้ละบาท หนึ่ง มันบ่เสียดาย สอง มันบ่อ้าง บุญทานน้อยมันบ่กล้าอ้างไผเด้ มันเลยลืมง่าย เข้าใจบ่ล่ะ เนาะ ก็จั่งซั้นตั๊ว แต่ถ้าลองจักหมื่นเบิ่งแหน่ ผู้ข้าก็เฮ็ดมาแล้ว โอนเงินมาเป็นประจำอยู่ ทีละ 5,000 ทีละหมื่นอยู่ ข้าน้อย ว่า แม่นบ่ซั้น ก็จั่งซั้นแหละ ขนาดฟังเฮาอยู่ปางๆอยู่ซุมื้อซุมื้อ ทั้งด่า ทั้งด่าเนาะ ทั้งตบทั้งปลอบ มีเบิดซุแนวเด้ ทั้งตบทั้งปลอบเด้ ดีแล้วล่ะ ว่าเด้ ตั้งแต่มันอยากตีปากเอาจักบาดนั่นเด้ มันฟังบ่เข้าใจบ่ มันก็เป็นตัวตนเข้าไปในหั่นทันตั๊ว แม่นบ่ซั้น จั่งซั้นแล้ว เพิ่นเข้าข้างเจ้าของเด้ มันอยากให้ผู้อื่นโมทนานำ ว่า เพราะเดี๋ยวมันธรรมดา มันเรื่องความเข้าข้างกันเนาะ มันเข้าข้างเจ้าของ เห็นบ่ มันอยากอ้างอยู่คือเก่าหั่นแหละ มันก็ยังเป็นตัวตนอยู่ อีกผู้หนึ่งเขาเว้าเด้ แม่นคือกันเด้อ สาธุ เขาว่าเด้ ถ้าเจ้าบ่เว้ามานำ เขาก็บ่หยังเด้นั่นน่ะ เจ้าเว้าความรู้สึกเจ้าออกมานั่นแหละ อัตตาตัวตน ย้านแต่เพิ่นบ่ฮู้ เนาะ ย้านแต่เพิ่นบ่ฮู้เด้นั่น ว่าผู้ข้าก็ 10,000 เด้อาจารย์ ว่าจั่งซั้นแหล้ว โดยเฉพาะยายทองปากปลาแดก โอ้ย ไล่มาเบิดโคตรเอาโลด จั่งซั้นแหล้ว หน้าตื่นซื่นบานมาเด้ นั่นถ้าจะไปเกิดบ่จักบอก เพียงว่าบ่ให้เกิด จั่งซั้นแหล้ว มันทั้งมีความแยบคาย ความละเอียด เห็นบ่ ความละเอียดของอันตัณหาอุปาทานแต่ละคน จักให้ผู้อื่นโมทนานำ เห็นบ่ล่ะ จั่งแท้อัตตาตัวตนเจ้าของเกิด นี่ลึกซึ้งเด้อ พวกเจ้าเอ๋ย มันธรรมดาเด้อ นั่นแหละ มองเข้าไปให้มันลึก ให้มันถึงเจ้าของเอง คือมันต้องยอมรับด้วยว่า กูก็อยากให้เพิ่นฮู้ว่า กูก็ได้ทาน ก็เลยออกข้าง จักว่า จักให้ผู้อื่นโมทนานำนะ นี่ตัวกิ่งมันนี่แหม อันตัวมันจักว่าก็เฮ็ดอยู่นี่แหม จักว่าล่ะ นั่นแหละ จึงบอกว่าทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป เฮาจึงเอาคำพุทธเจ้าล่ะมาตัดไว้ ให้ทุกคนเห็นตามความเป็นจริง เพราะความอยากเฮานั่นแหละ เป็นตัวพาไปทุกข์ไปเกิดไปตายนั่นน่ะ จึงบอกว่า ทุกข์อยู่ไส ทุกข์อยู่อยาก ก็เลยบอกกับทุกคนนั่น เอาผู้ละบาทเด้อ อย่าเฮ็ดหลาย หนึ่ง บ่เสียดาย บ่คิดพ้อ บ่ลำพึงลำพัน ลำดีลำไร นั่น มันตัด เห็นบ่นี่ มันตัดเด้นี่ มันก็บ่กล้าว่าอ้างหมู่นำเด้ ถูกกูทานบาทหนึ่งก็บ่กล้าว่าปานใดเด้ เนาะ มันสิมีอีกผู้หนึ่ง หี เบะปากใส่แล้วเด้ เนาะ กูหังเป็นหมื่นหมุนตัวว่า นั่นก็อีกตัวหนึ่งคือกันเด้ อัตตาอีกตัวหนึ่งเด้ โอ้ย มันอยากเสงกัน ธรรมดาบ่ นั่นแหละเขาเอิ้นว่า อัตตวาทุปาทาน แสดงความเป็นตัวตนขึ้นมา ออกมาเด้นั่นน่ะ นี่ตัวนี้ลึกล้ำเด้ นะ แสดงความเป็นอัตตา ความรู้สึกแห่งตนนั่นแหละ อัตตวาทุปาทาน นี่แหละอัตตา นี่จักบ่ล่ะ แสดงออกมานี่ จั่งซั่น แต่ถึงว่าบ่แม่นบ่ละเอียดเด้ ละเอียดอยู่เด้อ เป็นจั่งซั่น ละเอียดอยู่เด้อตัวนี้ เฮ็ดซื่อๆ ไปเลยโลดแหม เวลาเฮาไปถ่ายไว้ในส้วม เฮาคือบ่คิดพ้อมันหนอ เฮ็ดจั่งซั่นได้บ่หนอ เนาะ แล้วไปเลย แล้วไปเลยเนี่ย มีผู้ใดไปเว้าอ้างขี้ในส้วมมาให้หมู่ฟังอยู่บ่ โสขายปูอะหยะอยู่ ป่นกบมื้อนั้นน่ะ ขามันก็บ่ย่อยก็บ่ว่าเนาะ ในบักพริกออกมาในบักเขือ คือบ่ว่าเนาะ เดี๋ยวจั่งซั่นล่ะเว้ย ให้มันลืมไปเลยแบบนั้นแหมเนาะ เดี๋ยวจั่งซั่นตั๊ว จั่งซั่นล่ะ จั่งว่าให้ทุกคนนั่นแหละ อย่าทำทานเพิ่มทุกข์ อย่าเพิ่มบุญเพิ่มบาป บุญคือความสงบเย็นภายในใจของเฮา คือบ่คิด จักว่าล่ะ บาปคือความกังวลเร่าร้อน หวังและปรารถนา อยากได้และอยากเป็น เห็นบ่ อยากได้อยากเป็น ลำพึงลำพันอยู่หั่น อย่าหวังผลในทาน อย่ามีจิตผูกพันในทาน ผู้ใดทานลักษณะว่าไม่หวังผล บ่มีความผูกพัน บ่ระลึก จักบ่ ทานตัวนี้ยกจิตขึ้นไปสู่อนาคามีได้หั่นเด้นี่ ธรรมดาบ่ ทีแรกมันก็ไปค้างอยู่พรหมกายิกาซะก่อน จักบ่ล่ะ เพราะว่ามันมีจิตเป็นหนึ่ง เป็นอุเบกขา แต่คนทานจั่งซี้ได้นั่นน่ะ มันบ่อยู่ส่ำนั้นดอก มันฟังธรรมพระพุทธเจ้ามาพอแฮงแล้ว จักบ่ล่ะ มันบ่อยู่ส่ำนั้นดอก ความจริงของมันนั่น ฟังตัวนี้เข้าใจได้นะ แล้วก็เห็นจริงตามเป็นจริง แล้วก็เคยเฮ็ดมาแบบนี้ปุ๊บ มันนิพพานเลยพุ้นน่ะ นิพพานบัดสุดท้ายไปเลยพุ้นน่ะ ดีบ่ดีมันได้ก่อนซะด้วยซ้ำไป อันนี้เพิ่นเว้าเบื้องต้นให้ฟังซื่อๆ ดอก เพิ่นเทียบพื้นฐานให้ฟัง ว่าผู้ใดทานลักษณะนี้ได้นี่ มันเป็นอุเบกขา จิตเป็นอุเบกขา พรหมทั้งหลายมีจิตเป็นอุเบกขา บ่คิดพุ้นบ่คิดพี้ คือมันอยู่กับตัวเอง มันอยู่กับอาการปีติ อันเกิดจากความไม่คิดนึก มันอยู่กับตัวเองอยู่ จักว่าล่ะ เรียกเป็นเอกัคคตาจิต เอกัคคตารมณ์ เอกะแปลว่าหนึ่ง จิตนี่คือจิตเป็นหนึ่ง รมณ์คืออารมณ์เป็นหนึ่ง เป็นอุเบกขา นั่นแหละ มันก็เลยไปพรหมกายิกา เบิดอายุจากพรหมกายิกาแล้ว ไปอนาคามี จากอนาคามีแล้ว กะนิพพานเลยนะ จั่งซั่นแหล้ว เว้าลัดเอา บ่เว้าละเอียดปานนั้นดอก ภาษาพอส่ำนี้แหล้ว ไผก็เลย เนาะ ตาสิน เอาลัดเอา เว้าความละเอียด สิเว้าไปหยัง อุปหัจจะปรินิพพายี อุทังคโตโส มันหยังน้อบาดนี้น้อ เนาะ แท็กซี่ก็บ่ฮู้จักดอก บ่ต้องเว้าถึงตาสิน ฮู้จักแต่ไปขุดเอากะโปยางนั่นแหละ กับเมียด่ากันอยู่ซั่น ไปขุดอเมริกาจนลากขึ้นทางนั้นก็เลย ธรรมดาบ่ เป็นจั่งซั่นแหละ อย่าทำทานเพิ่มทุกข์ อย่าทานเพื่อการแลกของนั่นเองนะ อย่าแลก บ่ต้องไปสนมันดอก มันสิไปไสของเจ้าของแหม แม่นบ่ซั่น บ่หาแต่ไปแลก หนึ่ง การทำทานที่หวังผลในทาน มีจิตผูกพันในทาน ที่เรียกว่าทำทานเพิ่มทุกข์ อันนี้ไม่อาจสามารถอุทิศบุญไปให้บุคคลผู้ที่เราอุทิศให้ถึงได้ ไปบ่ได้ เจ้าของเอาตัณหาเป็นยางเหนียวผูกมันไว้แล้ว ติดตั้งมันไว้แล้ว เข้าใจบ่ล่ะ มันบ่ไปเด้นั่นน่ะ นี่ อันหนึ่ง นี่ขนาดทานแบบบริสุทธิ์ บริสุทธิ์แบบใด บริสุทธิ์แบบบ่มีเหล้าบ่มียานะ คือจั่งเฮามาวัดจั่งซี้ ใส่ซองไป ทานเป็นปัจจัยสี่ ไปจั่งซี้ มันก็ยังบ่ไป เห็นบ่นี่ สิภาษาหยังก็ไปทำบุญแจกข้าว ทำบุญอุทิศบุญหาผู้ตาย แล้วมีเหล้า มีฆ่าสัตว์พร้อม มีมหรสพครบงานพร้อม อันนั้นละลงทุนซื้อนรกล้วนๆ ซ้ำ อันนั้นน่ะ ลองเบิ่งแหม เชิญแขกผู้มีเกียรติ เกียรติพ่อเกียรติแม่ บอกว่าหาเกียรตินี่จั่งซั่นเนาะ มันต้องเชิญแขกผู้รังเกียจติ แม่นบ่พวกเจ้าว่า เอา ไปเชิญผู้ใหญ่ๆ มาแหม เตรียมชุดอย่างดีให้เขา ชุดหยัง ชุดเหล้า คันกินเลยกินซี่เด้ เขาว่าเด้ เนาะ กูบ่เคยกินเหล้าเด้ กูคือเว้าได้บ่ ก็ต้องเตรียมนั่นน่ะ แบล็คเลเบล ว่าเด้ โอ้ย ต้องไปเตรียมชุดจั่งซั่น กับแกล้มก็ต้องทำอย่างดี สะอาดอย่างดี ย้านแต่บ่ถูกใจเขา บุญติอันนั้น บ่ได้แม่นเด้อ นั่นแหละ ยิ่งมีรถแห่ มีหมอร้องหมอลำเลยฆ่ากันซ้ำ บ่ซั่นสิเอิ้นว่าลงทุนซื้อนรกบ่ นรกดิบๆ นี่แหม นรกบ่ทันได้ตายก็ตีกันซวงซางซวงซางอยู่นี่แหม กังวลและเร่าร้อน กังวลบ่ซั่น แถมซ้ำขึ้นไปด่าเขาอีก กูสร้างหนัง สร้างหมอลำมาสู่เบิ่งแล้ว พวกสันดานหมา ว่าเด้ ไปด่าเขา เนาะ สูเศร้าบ่เศร้า บุญหัวสูละเด้ กูจ้างมานี่ล่ะ เอาอีหลีนี่แหละ อีหลีนี่แหละเนาะ เป็นจั่งซั่นเด้ มันเจ้าภาพขึ้นไปด่าเขา เจ้าภาพบุญบ่นั่น บ่ซั่นสิว่าลงทุนสู่นรกบ่ บอกไปเลยว่าบ่ได้นะ บ่มีจักน้อยหนึ่งเลย น้อยๆ ก็บ่ได้ มีแต่ลบ จักบ่ล่ะ ลบทั้งบุญออก บวกบาป 100 เปอร์เซ็นต์ คูณ 100 พร้อม นรกดิบๆ นี่ก็บ่แฮงแล้ว กังวลเร่าร้อนในการเชิญแขกเชิญหยังไป ดีบ่ดีผู้เคยมันผิดกันมา ฟังให้ดีนะยายก้อน ผู้ที่กูบ่พอใจมากนี่ เอ้ย มาแมงหยังว่าซั่น ได้อยู่บ่บุญน่ะ เนาะ ไปเอิ้นมันมาแมงหยัง เปิดอ่ะ นี่ธรรมดาบ่ ความละเอียด จักก็ละ ความละเอียด บัดนี้ แต่ของสุว่าสิไปจัดให้เขา บ่อยากไปจัดเด้ ให้ผู้อื่น ไปซึ่งกูสั่งมัน ว่า แม่นบ่ล่ะ ก็จั่งซั่นอีหลีเด้ แต่ผู้ถืกใจกันเด้ เว้าเอาติดี เนาะ ตาสิน นั่งเว้าคุยนำของซั่น เดี๋ยวจัดให้ ดี บ่ทันเบิดดอก กูจึงสิไปหามาเพิ่มอีก แต่ว่าบักกูสั่ง อีกูสั่งนั่น มาแมงหยังวะ นี่ความจริง นี่ก็เลย นั่นแหละ ได้บุญอยู่บ่บาดนี้ บุญคือความสงบ นี่ ไม่กังวล ไม่เร่าร้อน เนี่ย เรียกว่าบุญคือความสงบเย็น และก็ต้องเป็นประโยชน์ด้วย ประโยชน์นี่ ประโยชน์แก่ผู้ตาย ถ้าเฮามาทำก็ประโยชน์แก่ผู้ตาย แต่ว่าอย่าให้เป็นประโยชน์แก่เจ้าของ ประโยชน์แก่เจ้าของมันสิหวังความอยากได้และความอยากเป็นเด้อ นั่นแหละ เฮ็ดไปโลด ถิ่มไปเลย จักบ่ล่ะ จึงว่าอย่าทำทานเพิ่มทุกข์ อย่าทำบุญเพิ่มบาป อย่าหวังผลในทาน อย่ามีจิตผูกพันในทาน นี่เฮาเน้น เน้น เพราะความคิดของเฮานั่นน่ะ นั่นแหละ ตัวจิตตัวใจ อันนั้นแหละ ตัวพาเกิดพาตาย ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้โดยใจก็ดี ใจนี่แหละสร้าง ใจนี่แหละคือเจ้าพญาจิตรราช ใจนี่แหละคือเจ้ามหาเหตุ แห่งสังสารวัฏทั้งหลายที่เวียนว่ายตายเกิด มีตัวเดียวนี่ ถ้าเฮาฮู้จักเคล็ดลับมันแล้ว เฮาคือบ่ควบคุมมันตัวเดียวโลด บ่หาตั้งแต่ชื่อเสียงของบุญมาหลายๆ ดอก บุญกิริยาวัตถุเกิดจากจั่งซี้ ให้ทานมั่ง เนี่ย การบอกบุญมั่ง การโมทนาส่วนบุญผู้อื่นมั่ง การสร้างนั่นสร้างนี่มั่งจั่งซี้ คุมใจตัวเดียวโลด นั่นแหละ คุมความคิดนั่นแหละ ใจ บารมี 10 นี่ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐานะ จนเมตตา และถึงอุเบกขา ก็คุมใจตัวเดียวนี่ก็เป็นแล้ว นั่น เห็นบ่ล่ะ จั่งซั่นแล้ว ตัดสังโยชน์ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะ รูปราคะ อรูปราคะ เห็นบ่ มานะทิฏฐิ อุทธัจจะ และอวิชชา ข่มใจตัวเดียวโลด นี่แหม จึงบอกว่ากิเลสดุจดังท้องฟ้า ตัณหาหาที่สุดหาที่ประมาณไม่ได้ แต่ว่าหนทางแห่งพระนิพพานเท่ากับปลายเข็ม นี่แหม ใจตัวเดียวโลด ปลายเข็มนี่คือใจตัวเดียวโลด คุมว่าให้มันคิดนี่แหม วิธีคุมมันก็ง่ายๆ อยู่นำเจ้าของนี่แหม สิไปหาหม่องใดอีก เป็นฮูดังนี่แหม ทั้งดังเข้าทั้งดังออกอยู่พอเท่านี้ มันสิไปไสวะ อยู่หม่องใดก็เฮ็ดได้เด้บาดนี้เนาะ เพราะว่ามันอยู่นำเจ้าของ มันบ่ได้ไปอยู่นำผู้อื่น มันบ่ได้อยู่นำมันพระพุทธเจ้าเด้ เพิ่นบอกทางซื่อๆ เด้ แม่นบ่ล่ะ มันบ่ได้อยู่นำผู้สอน บ่ได้อยู่นำวัด แม่นบ่ซั่น จั่งซั่นตั๊ว มันอยู่นำเจ้าของ ใจเจ้าของอยู่ในเจ้าของแท้ๆ แต่ผู้ใดมาคุมให้เนาะ ฉะนั้นอย่าไปคุมผู้อื่นเถาะ คุมเจ้าของนี่โลด นั่นแหละ อยากพ้นทุกข์ แต่ว่าบ่ฮู้ว่าทุกข์เกิดจากหยัง ก็เกิดจากใจเจ้าของแหละ ก็เกิดจากอยากนั่นแหละ นั่นแหละ ควบคุมเอาในตัวเองนี่ เข้าใจบ่ ยายฮิปโป คือปากอีห่านี่ มีปากก่อย อึ่งเน่า บ่เผาเด้ ถ้าเผายังเป็นตาฮักอยู่ เน่า จั่งซั่นล่ะ นะ ควบคุมตัวเดียวนี่ ในขณะที่มันมีความข้องเกี่ยวกับผู้นั้นผู้นี้อยู่ก็ข้องไปก่อน มันหังมีล่ะ เวลาสิเป็นส่วนตัวของเจ้าของเนาะ เวลาสิหลับนี่แหม คุมเอาตัวนี้แหม มันสิต่อเนื่องเองนี่ อารมณ์จิตสุดท้ายก่อนที่สิหลับนี่แหม วางเป็นอุเบกขาวางหม่องใดก็วางลมหายใจนี่เด้ อยู่นี่เฮ็ดจนหลับ บัดนี้ตื่นขึ้นปั๊บ รีบดึงเข้ามา มันเป็นการต่อเนื่องของมันเองดอก มันสิต่อเนื่องเอง ตื่นปั๊บ บ่แม่นยืนของย่องเลยเด้ คนตื่นน่ะ เอาแม่ว่ามีผู้ใดบ่ ตื่นลุกปึ้ง ยืนของย่องโลด มีอยู่บ่ บ่มี มันจะต้องตีงองแงกซะก่อน ความคิดไปแล้ว คุมความคิดเจ้าของนี่เด้บัดนี้ คุมมาอยู่ในลมหายใจนี่แหละ มันก็เลยเป็นต่อเนื่องกันเอง เดี๋ยวมันสิค่อยๆ เคลื่อนไปของมันเองดอก เด้อ นั่นแหละ ถ้ามันตายในระหว่างนี่นะ คือเขาว่าอะไร ตายมันคลำแล้ว โอ้ย กูคืออยากไหลตายคักแท้ ยามใดกูสิไหล ก็ยังว่าอยู่ เข้าใจว่าล่ะ คลำ ผิดบ้านผิดเมือง ผิดนั่นผิดนี่ ผิดผี ผีพ่อผีแม่ เนาะ ยามใดกูสิไหลตาย กูคืออยากไหลตายแท้ อันนะ ต้องให้ป่วยอยู่จัก 4-5 ปี เพิ่นบอก จั่งสิถูกต้อง เนาะ ป่วยอยู่หั่น ขายไฮ่ขายนา ลูกเต้าเหล่าหลาน บ่ได้ไปทำการทำงาน เบิ่งกันป้อนข้าวป้อนน้ำ เสียบเข็มนำคอนำฮูดัง ว่าส่ำนั้นบ่ จั่งสิถูก จั่งสิบ่คลำเนาะ เฮ้ย พวกปรัชญาอ่อนว่า แต่ว่าอันไหลตายนี่คลำนี่ ย้ายบ้านหนี คือบ่ย้ายเบิดบ้าน คนตายในบ้านเท่าใดหมื่นล่ะเนาะ เป็นนั่นเป็นนี่มานะ ถ้าไปเป็นนำป่าก็ว่าเป็นนำนั่นเป็นนำนี่เด้ แม่นบ่ ว่าคลำ ว่าไปเฮ็ดผิดนั่นผิดนี่ บัดอยู่ในบ้านมันตายหลายๆ มันเฮ็ดผิดหยัง คือบ่พากันย้ายหนี มันสิมีหม่องอยู่บ่ล่ะ เที่ยวย้ายเอา ย้ายเอาเนาะ แล้วบ่ฟังธรรมพระพุทธเจ้า มันเข้าใจ เป็นจั่งซั้นตั๊ว ความเกิดเป็นธรรมดา ความเกิดก็คู่กันกับความตายอยู่แล้ว ความตายก็มาคู่ความเกิด ความเกิดมาคู่ความตายนั่นแหละ ความตายบ่ได้เลือกเฒ่าหรือหนุ่มเด้ หากคนบ่ทันได้ออกจากท้องพ่อ มันตายทางในซะก่อน แล้วไปดูดออก มันมีเยอะแยะ จั่งซั้นแล้ว เกิดเป็นหยังกะซ่าง ทุกข์คือเก่าเด้อ อย่าไปปรารถนาไปไสอีก อย่าไปหาอยากเป็นนั่นเป็นนี่เถาะ เป็นหยังมันก็ทุกข์คือเก่านั่นแหละ แต่พวกเขารวยๆ ไผล่ะ ยายหยังล่ะ อันเขาตอนหำเล่านะ ยายหยัง ยายนวล ผัวเล่าชื่อว่าอันหยังก็ เดี๋ยวฟัง เล่าฟังอยู่ เดี๋ยวเล่าสิหัวอยู่หั่นแหละ โอ้ย กูอยากอายคนเดียวอยู่หั่นแหละ นะ ผัวเล่าชื่อว่าอะไร ตาสิน พญาการเนาะ พญาการหำเดียวเขาตอนแล้ว เฝ้าหำเดียวแหละ สมน้ำหน้า อยากหล่อหลาย จั่งซั้นแหละ ก็เล่ารวย เห็นบ่ล่ะ คือว่าซื้อเอาซั่น ซื้อตัวนั้น ซื้อความป่วยมันซื้อได้อยู่บ่ บ่ มันแต่รักษาไปซ้ำตาย รักษาหม่องใด รักษาบ่ให้เจ็บซื่อๆเด้ พวกเจ้าคิดว่ามันเซาอยู่บ่ บ่เซา รักษาแค่ว่าบ่ให้มันเจ็บ มันหำโป่งเด้ซั่น ใหญ่ขึ้นข้างเดียวเด้ซั่น เขาขายด้านเราอยู่ บริการ จั่งซั่นล่ะ นั่นแหละ เกิดเป็นหยังกะทุกข์คือเก่าหั่นแหละ พวกเฮาเอ๋ย รวยกะป่วยเด้ซั่น หรือว่าบ่ป่วย มีอยู่บ่ ผู้รวยบ่ป่วย ป่วยคือกันเบิด ไผก็ดี อยากให้เห็น อยากให้เห็นทุกข์ ทุกข์อันเกิดจากความเกิด ถึงบอกว่า แต่ละอันแต่ละอย่างที่มาเน้นๆ อยู่นี่ ให้ทำทานดับทุกข์ บ่ให้เพิ่ม บ่ให้ไปขอ บ่ให้ไปอิหยังใดๆ ทั้งสิ้น ถ้าอยากพ้นทุกข์ก็ต้องเห็นแหม ว่าทุกข์มันเกิดจากไส ทุกข์มันเกิดจากอยาก หนึ่งนี่ มันต้องบ่อยาก ทานคือทานไปเลย ขาด ขาด ขาดไปเลย มันจะขาดจากความเป็นอัตตาตัวตน มันจะขาดจากความเป็นเจ้าของ นั่นแหละ อันหวังผลในทาน จิตผูกพันในทาน นั่นแหละความเป็นเจ้าของ เรียกว่าจิตผูกพันในทานก็ดี มันต้องแปล ซั่น แล้วก็วิธีควบคุมเจ้าของเอง ก็สติปัฏฐานสี่ก็มีแหม ลมหายใจนี่หนึ่งแหม บ่ต้องไปเรียนรู้ซื่อมันก็ได้นะ มันฟังมาพอแฮงละ อีหยังหยังก็เลย แล่นหาไปแล่นหามา หาพระอรหันต์อยู่ทั่วโลกล่ะเนาะ ไปมาเบิดซุหม่องล่ะ พระอรหันต์อยู่วัดนั่นวัดนี้ไปหาล่ะ มันเห็นอยู่บ่ล่ะบาดนี้ หันเข้ามาเบิ่งฮูดังเจ้าของคือเด้ มันจั่งสิเห็น เข้าใจบ่ล่ะ แล่นหาสิ่งที่มีอยู่ในตัวเองไหม ไปแล่นอยู่หาหม่องอยู่หม่องอื่น มันจั่งใดสิเห็น แล่นไปหาอยู่หม่องอื่นน่ะ สิ่งที่มีอยู่ในตัวเองนี่เด้ แม่นบ่ล่ะ จั่งซั่นแหละ ไปเจอค้อนมันคักแล้ว ไปหาเอาพระธาตุมาทางนั้นนี่ ตั้งแต่แนวใส่พระธาตุเพิ่นก็ไปซื้อบักแพงเด้ แต่ละอันแต่ละอย่าง ได้ไปแล้วเจ้าก็ขึ้นไปเฮือนอาญะอยู่ ไผไปใกล้ก็บ่ได้ เพิ่นมันว่าผู้มีบุญ บุญนี่หยังแนวนั้น บุญสูนใส่เขา แต่เขาไปใกล้ ย้านเขาลักเอา หวงไว้ มึงดูหั่น กังวลอยู่หั่นแหล้ว บางคนก็ไปหาบูชาพระวันเกิด ซื้อพระวันเกิดมาเนาะ เกิดประจำวันนั้นวันนั้นเด้ สวดเท่านั้น สวดเท่านี้อยู่ซั่น เบ้ย แล้วมันสวดตลอดมันก็ไคเด้เนาะ มันสวดคราวเดียวล่ะ พุ้นไปหาเว้าพื้นคนล่ะ มันทำท่าเฮ็ดซื่อๆ เด้นั่นน่ะ มันบ่เป็นต่อเนื่อง มันบ่แม่นสมาธิต่อเนื่อง พวกเฮาไปรักษาสมาธิ จิตตั้งมั่นให้มันต่อเนื่อง เฮาจึงมีการทรงฌาน โอ้ เป็นตายากแต่ทรงฌานว่าซั่นเนาะ ภาษาอยู่ในฮูดังก็อยู่ในจิต อยู่ในอันความรู้สึกอันนิ่มๆ นวลๆ อยู่กลางหน้าผากซื่อๆ บ่เป็นตาขังแต่ทรงฌานว่าซั่น ภาษาของพ่อสำนันเนาะ รู้อยู่กับลมหายใจเข้าออก อาการปีติเกิดนะ โอ้ย เว้าบาลีอีกแล้ว อันตุ๊บๆ อยู่เทิงหน้าผากนี่นา นี่ก็เท่านี้หนึ่ง ภพมันก็ดับแล้วนะ แล้วความคิดเฮาบ่คิดถึงบุคคลสัตว์สิ่งของ อารมณ์เกิดบ่ได้ เว้าเต็มๆ ปากโลดนา การบรรลุธรรมจริงๆ คืออารมณ์เกิดบ่ได้นี่ ละอารมณ์พอใจตัวเดียวนั่นแหละ ดับเบิดเลย เข้าใจบ่ล่ะ เว้ามันแจ้งๆ โลดนา อย่าเว้าลึกลับหลาย ต้องย่านนั่นย่านนี่หลายเถาะ ย่านหยังก็ซ่างแม่งไปหยังเนาะ ว่าตั้งแต่อยู่ในลมหายใจได้ ของพอส่ำนี้หนึ่ง ไปเว้าลึกลับ ต้องเข้าฌานสี่ได้ ต้องอัปปนาสมาธิ ต้อง ว่าเป็นตายาก สมาบัติ 8 ว่าซั่น โอ้ย แค่อยู่ในฮูดังได้นี่นะ วืดไปวืดมา วืดมา วืดไป วืดไปวืดมา แล้วก็วืดตายนี่แหม จบแล้วเด้ ว่าเป็นตายาก ว่าเป็นตาลึกลับหลายเนาะ ของเฮาเป็นของเล่นเบิดแล้วเด้ อยากว่า ยากอีหยังเด้ แต่มึงห่อมาโลด ห่อมาตายคือเก่าล่ะ ไผสิห่อมาก็เลย บ่เห็นไผห่อดอกว่าเนาะ จั่งซั่นแหล้ว สิไปแสวงหาหยังกับซื่อของมันเนาะ สิบุพเพนิวาสานุสติญาณบ่ สิอนาคตสังสญาณบ่ สิทิปจักขุญาณบ่ แนวมื้อนี้ โอ้ย ของเล่น ถิ่มละ คือเฮาได้กันรถแมคโครน้อยมาตักดินแล่นชนกันไปชนกันมา ก็เล่นไปมามันเบื่อ มันก็ฟาดถิ่มตั๊ว มันบ่ได้อิหยังดอก จั่งซั่นนะ เดี๋ยวพวกนึงยังแสวงหาอยู่ นั่นแหละ มันเป็นทุกข์นำ เพราะว่ามันหาอยู่ รู้จักบ่ล่ะ มันหา ตาทิพย์แล้วไปทิพย์เฮ็ดหยังบาดนี้ เนาะ ทิพย์ไปตายหนึ่งเด้ บ่ได้ทิพย์ไปหม่องอื่นเด้ นั่นน่ะ ดีบ่ดีอันตาทิพย์มันไปลงนรก รู้จักบ่ล่ะ ฮู้นั่นเห็นนี่ ปรจิตตวิชชา รู้วาระจิตความคิดผู้อื่นว่าซั่น แต่ว่าเคยรู้วาระจิตความคิดเจ้าของนี่แหม เนาะ คือบ่รู้ความคิดเจ้าของนี่แหม อนาคตสังสญาณจังซี้นะ คือบ่ฮู้ว่ากูตายจากชาตินี้กูสิไปเกิดเป็นผีนรกทางใด คือบ่ฮู้เนาะ ไปฮู้แต่ผู้อื่นเด้ ที่จริงมันบ่แม่นดอกเด้อ คนที่รู้ระดับนั้นน่ะ เขาถิ่มเบิดแล้ว แล้วเขาสิสังเกตตัวเองอย่างเดียว ควบคุมจิตอย่างเดียว ควบคุมความคิดอย่างเดียว บาดนี้ เนี่ย บ่ให้มันคิดออกไป บ่ให้มันไปสร้างอารมณ์ใด อารมณ์ความรู้สึกต้องละ ละนี่เป็นคำเว้า ละจริงๆ อยู่ในลมหายใจนั่นแหละ ละคือบ่คิด แต่ยังคิดยังบ่แม่นละ เข้าใจบ่ล่ะ ฟังยากบ่ พยากรณ์ ละคือบ่คิด ถ้าคิดคือบ่ละ ซั่นแหล้ว เป็นของเล่นบ่ละแหลนของบ่ส่ำนั้น บ่พอจะแล้วคับเข้าดอก เข้าใจบ่ล่ะ เซาสิอยู่ในลมหายใจโลด ถ้าบ่อยากเกิดเด้อ นั่นแหละ มื้อใดก็เน้นเอาอยู่นี่แหละ เน้นคือบ่ให้เกิดเลย เฮ็ดเอาเองเด้อ บ่มีผู้ใดเฮ็ดให้ไผได้เด้อ อันนี้เด้อ ฮูดังอยู่นำเจ้าของแท้ๆ สิผู้ใดสิไปคุมหายใจให้กันได้วะ เนาะ ไผสิไปคุมหายใจให้กันได้ ไผสิไปควบคุมความคิดให้กันได้เดี๋ยวนี้ เจ้าของก็คุมเอาเองตั๊ว ฮูดังนำเจ้าของ ความคิดก็อยู่นำเจ้าของแหม ก็หาวิธีคุมเอาตั๊ว นั่นแหละ บ่ต้องไปอยากให้ผู้อื่นอันนั้นอันนี้ดอก เฮ็ดเอาให้เจ้าของโลด มีแต่เอายอดมันเลยเด้นี่ ปรมัตถะ พูดเป็นตายากไป คือมัดข้าวต้มนี่ เป็นมัด เป็นมัด เฮามาเว้าเล่นเบิดนั่นแหละจังซี่ เพราะทุกอย่างมันบ่จริง จักบ่ล่ะ อย่าไปจริงกับมัน อย่าไปยึดมั่นถือมั่นอิหยังกับมัน ก็แค่นั้นแหละ แค่รู้อยู่กับลมหายใจเข้าออก เท่าตายได้นี่ จบเลย คิดเบิ่งดีๆ เด้อ แต่ว่าคิดก็ยังอันไปเกิดอยู่ คิดก็แค่เป็นความเห็น เป็นความเห็นที่ลงโตได้ เป็นสัมมาทิฏฐิก็ว่าไป คิด มันแม่น ทุกอย่างเกิดมาตายเท่านั้น ทุกอย่างเกิดมาดับเท่านั้น แม่น แต่ว่ากูนี่บ่ดับความคิดได้นี่นะ นี่สิเอาตัวใดอีกนี่นะ นั่นแหละ เฮ็ดจั่งใดได้ ต้องฝึกตนเองตั๊ว บ่มีผู้ใดฝึกให้ผู้ใดได้เด้ นอกจากเจ้าของฝึกเอาเอง มีผู้ใดมาละอารมณ์ให้เฮาได้เด้ กูบ่พอใจผู้นี้ เรื่องพยายามสิเอาอารมณ์บ่พอใจให้ผู้อื่น เนาะ กูซังมันจั่งซั้นจั่งซี้นี่ อธิบายความรู้สึกเจ้าของออกมา ให้ผู้อื่นซังนำเจ้าของนะ จั่งซั้นแหล้ว ก็เขาบ่ซัง ก็สิไปคุมเขาซังนำติ เอาไปเอามาเขาบ่ซังนำ แล้วซังเขาอีกเพิ่มอีกผู้หนึ่ง ธรรมดาบ่ มันบ่ธรรมดาเด้อ ความคิดน่ะ แต่ละคนนั่นน่ะ มันเร็วขนาดนั้น บ่รู้สึกโตได้นั่นน่ะ นั่นแหละ เฮาจึงพยายามทำความรู้สึกตัวทั่วพร้อมอยู่กับตนตลอด บ่ไปคิดถึงสิ่งอื่น ถ้าบ่คิดถึงสิ่งอื่น บุคคล สัตว์ สิ่งของแล้ว ความรู้สึกตัวก็อยู่ในตัวเองนั่นแหละ นั่นแหละเอิ้นว่าสติก็เลย สติก็คือรู้สึกตัวเองแหละ เฮ็ดจั่งใดเฮาสิเฮ็ดให้มันต่อเนื่อง เฮาจึงมีการฝึก รู้ลมหายใจมั่ง อยู่กับอุณาโลมมั่ง นะ อยู่แค่นี้แหละ นอกนั้นมันสิค่อยเป็นเอาเองของมันดอก บ่ต้องไปอยาก เฮ็ดเบื้องต้นให้มันเป็นซะก่อน ถ้าได้เบื้องต้นแล้ว เบื้องปลายบ่มีปัญหาดอก เป็นเอาเอง ไปเอาเอง ส่วนมากมันแม่นติ กกยางสูง 30-40 เมตร มันอยากโดดขึ้นไปโลดเนาะ โดดไปเท่าตาย มันก็ตายแล้วโดด โดดแล้วตายอยู่หั่นแหละ ลองเบิ่งเด้อวะ มันก็ต้องคอยโอบขึ้นไปตั้งเหง้ามันคือตั๊ว นั่นแหละ แต่ค่อยๆไต่ขึ้นไป มันก็เป็นของมันเอง ไต่ไปบ่เลิกแหม มันก็ถึงปลาย ถึงยอดมันเองตั๊ว นั่นแหละ อย่าอยากเป็นอรหันต์บ่มแก๊สหลาย เอาบักหุ่งอ่อนมาบ่มใส่แก๊ส มีแต่มันเน่า มันเปื่อยตายแล้ว รู้จักบ่ล่ะ แม่นว่าซั่น บักหุ่งอ่อนๆอยู่นี่แหละ เอาแก๊สมาบ่มเลยเปื่อย คือคนนั่นแหละ ฟังมาพอส่ำหนึ่งนี่นะ ท่อหางอึ่งนี่นะ เว้ากวนอรหันต์ บวชมาก็ซ่างเด้อ ได้จักมื้อเจ็ดมื้อสึกซ้ำ โอ้ย มันบ่คุ้มค่าข้าว ธรรมดาว่ะ แม่นของเล่นเด้อ เดี๋ยวไปใช้หนี้เขาเด้อ เป็นงัวเป็นควายเด้อ บ่ได้เว้าเล่นเด้ อันความจริงเด้ อันนี้ จักบ่ล่ะ แต่เกิดคนก็ ถ้าว่าเป็นคนมานี่ ไปทำการทำงานหม่องหั้นหม่องนี้จั่งซี้ ถืกเขาโกงค่าลงค่าแรง ทุกอย่างมีเหตุเบิดเด้นั่นน่ะ มันบ่แม่นหากะเป็นเด้ ตั้งแต่กี้กูเป็นเจ้าภาพบวชให้มึง จักบ่ล่ะ 5 บาทก็ซ่าง กูมีค่า จักบ่ แต่มึงบ่เห็นค่าพระธรรมของพุทธเจ้า เพิ่นเอาอิหยังชีวิตแลกมาตลอดหลายภพหลายชาติ นับอสงไขยบ่ได้ มันธรรมดาเด้นั่นน่ะ บัดนี้เฮามาเฮ็ดเล่น นี่ เฮ็ดเล่น บัดนี้ก็ไปทำงานนำเขาว่าเขาโกง บ่โกงดอก มึงอะโกงเขาก่อน จักบ่ล่ะ มันธรรมดาบ่ เอาบ่ เม็ดละซาด กินไปจักเม็ด นั่น จั่งซั้นแหล้ว ขึ้นอยู่กับเจตนาของเจ้าเด้อ เจตนาเจ้าแบบ กูศรัทธาหวือหวา อรหันต์บ่มแก๊ส เอาบักหุ่งอ่อนมาใส่แก๊สให้มันสุก เฮ็ดไปเฮ็ดมาบ่ได้ดอก บ่เท่าทันอารมณ์เจ้าของ เลยเป็นของสูนใส่นั่นนี่ขึ้นมาแล้วนั่นน่ะ ออกไป ขึ้นอยู่กับความหนักความเบา ขึ้นอยู่กับการวางเจตนา ถ้ามีเหตุอันหนึ่งแต่ว่าเต็มใจอยู่ แต่ว่าปฏิบัติดีอยู่ แต่ว่ามันบ่ได้แล้วล่ะ นั่นนี่ก็คือเต็มใจอยู่ ก็บ่เป็นหยังเด้ เนี่ย ความละเอียดละออมันมีอยู่เด้ แต่ว่าเจ้าดิ้นรนหาหม่องบวช เฮ็ดจั่งใดวะ ไปบวชหม่องอื่นมันได้เสียเงินหลาย 3-4 หมื่นพุ้นเด้อ ธรรมดาเด้อ แต่ละหม่องนั่นน่ะ แต่ว่าหม่องนี้วะ กู แค่ว่ากูอยากเข้ามานี่นะ เข้ามาแล้วบ่จริงบ่จัง เอาความรู้แค่หางอึ่งนั่นล่ะ มา เฮ็ดไปเฮ็ดมา มันไหม้ตัวเองติเนาะ นั่นน่ะ หลายคนอยู่เด้ ที่เป็นนั่นน่ะ นั่นแหละ ไปอ่านไปฟังมานิดๆหน่อย ก็เป็นแล้วบัดนี้ แต่อยากมาสอนหมู่เด้บัดนี้เนาะ เอาไปมา เฮาบ่ได้เบิ่งยากเด้ คนขี้เกียจ คนคร้าน หรือคนบ่คร้าน เบิ่งรอบๆกุฏิก็ฮู้จัก ฮกคืออยู่ เข้าไปเบิ่งทางใน ลุกจากบ่อนนอนแล้วก็บ่พับผ้าห่ม บ่เมี้ยนมุ้ง บ่จัดของ อันนั้นแหละ สึกไปแล้วก็ให้พระนำไปเก็บ ฮู้จักบ่ล่ะ อีหลีเด้นี่ โอ้ย อิหยังก็บ่เก็บบ่เมี้ยนไว้หม่องเก่า บ่มีการอธิษฐานคืนพร้อม มันธรรมดาวะ อันนั้นแหละมันสิเป็นงัว เป็นควาย เป็นธรรมนั้นนะ บ่ธรรมดาเด้อ เป็นจริงๆเด้อ บ่ได้เว้าเล่นเด้อนี่ บ่เว้าขู่ไผอีก เฮาเห็นมาแล้ว นั่นแหละ สึกกับของอะยะอยู่หั่นล่ะ บ่เก็บบ่เมี้ยนบ่หยังเลย บ่มีระบบระเบียบ เห็นบ่ล่ะ บัดเว้ากวนอรหันต์ ผมไม่อยากให้พวกคุณมาดูถูกผมนะ ผมบรรลุอนาคามีอยู่ซั่น สึกล่ะ ไปเอาคานั่นแหละ ไปคานั่นแหละ เดี๋ยวนี้เขาบ่เอาซ้ำ อันความจริง เว้าความจริงเดี๋ยวนี้ ไปกีบเขา เขาบ่เอา เขาฮู้จักว่าเป็นคนขี้คร้าน ขี้เกียจอยากได้ดี ธรรมดาบ่ ขี้คร้านแต่ว่าอยากได้ดีแหม เว้าข่มหมู่ไปเลยแหม คือกันนั่นแหละกับการปฏิบัติ เอาความรู้อ่านมาพอทางหางอึ่งนั่น เขาบอกบรรลุอนาคามีว่าซั่น บัดหมู่เว้าให้สูนขึ้นว่าซั่น อนาคามียังสิเป็นจั่งซั่น เขาไปมา นั่น นั่น นี่ นี่ สงบแล้วได้อะไร อรหันต์แล้วได้อะไรว่าซั่น แม่งบาดนี่ มีบ่บาดนี่ ได้อีกจักหน่อยสึกซ้ำ จั่งซั่น พุ้นเขาไปนำเก็บของเมี้ยนของให้อยู่ นั่นแหละ ผู้จั่งซั่นแหละ จะได้เป็นงัวเป็นควาย อีหลีนี่แหล้ว พ่อแม่อยู่ทางพุ้นเขาบ่บวชให้แล้ว หนึ่ง เขาบ่มีเงิน สอง เขาก็ฮู้นิสัยดี ว่ามันของถิ่มนะ อีหลีเด้ ว่าเรื่องจริงเด้นี่ เว้านี่ ถ้ามึงบ่พ้นน่ะ แน่นอน แน่นอน ชาดาบาด ชาดาบาด นอกนั้นกะเป็นหมูเป็นหมาไปตามวัดนั่นแหละ หาย่ำกระดูกนำข้างซีกๆนั่นแหละ แต่ว่าอยู่เขาบ่ได้ย่ำกระดูกหรอก ว่าย่ำตอนมันแซ่บๆโลด เฮาบ่อึด เป็นจั่งซั่น อันใดควรระวังเด้อ ภิกษุนักบวช เจ้าอย่าคิดว่าเจ้าได้ง่ายแล้ว เจ้าอย่าลืมว่าได้มาโดยง่าย แต่คืนโดยยากเด้อ จะสิลำบากเด้อ เรียกว่าให้อยู่ในพระวินัยนั่นแหละ อย่ากระโดด อย่ากระโดด พวกบักหุ่งอ่อน เอาแก๊สบ่มเอา อยากให้มันสุก อย่าเฮ็ดไปเรื่อยๆ เฮ็ดแค่ว่าอยู่ในฮูดังได้ มันก็ไปของมันดอก ให้มันได้เบื้องต้นเถอะ เบื้องปลายบ่ต้องห่วงดอก มันไปเอง ก็มันทุกข์เพราะว่าอยากนั่นแหละ รู้จักบ่ล่ะ อยากเป็นอรหันต์ อยากสอนหมู่ จั่งซั่นแหละ ผู้เขาเป็น เขาเป็นเอาเองดอก เขาบ่ได้ไปอยากสอนไผดอก ตั้งแต่ด่าเวกวากเวกวากอยู่ มันก็จั่งมาอยู่ คือมามื้อนี้ยังว่าพวกเจ้าพากันมาหยังอยู่ หน้าลาเบิดเอาโลด โอ้ยเนาะ ว่าซั่น คือบ่กล้าเว้า ตบเขาเจ้ากันลูบหลังได้บาดนี้เนาะ โอ้ แต่ว่าไปได้บาดนี้ คือแถลงเฮาก็เลย นักแสดง จั่งซั่นแหละ บอกความจริงเด้อ หมู่ภิกษุนักบวชก็ดี เฮามีความศรัทธาแล้ว ขอให้ทุกคนน่ะศรัทธามุ่งมั่นในคำสอนของพระพุทธเจ้า หวังพ้นทุกข์จริงๆ เฮ็ดเต็มที่แล้วมันบ่ได้ ก็จั่งว่ากันนี่ อันนี้บ่เป็นหยัง แล้วก็สิเป็นสืบสานต่ออุปนิสัยในภายภาคหน้า ได้มีอุปนิสัยบวชแล้ว มันก็สิมีอุปนิสัยไปในภายภาคหน้า แม่นบ่ได้ชาตินี้ แต่ว่าผู้ทำลายอุปนิสัยในชาตินี้ ตกต่ำไปเลยเด้ อย่างที่ว่านั่นแหละ เป็นเปรตยังไคเด้ บางทีมันฟลุก อยากว่าล่ะ ขึ้นไปเป็นเทวดา หรือ แล้วก็บรรลุธรรมตอนเป็นเทวดาก็ได้ ถ้าเพราะว่ามันยังมีนิดๆหน่อยๆอยู่เนาะ เป็นเดรัจฉานนี่ อุ้ย ยามใดบุ แต่ว่าเป็นเปรตนี่ มันยังไคอยู่นี่ มันยังสิได้ง่ายๆอยู่ จักบ่ล่ะ จั่งซั่น อย่าลืมเด้อ เดรัจฉานก็ทำบาปเป็นเด้ หมาก็กัดไก่อยู่เด้เนาะ นั่นแหละ กัดไก่กัดเป็ดน้อยอยู่ ครับ ด่าว่าลักกินมื้อนั้นแหล้ว เห็นบ่ ซั่น คืออีกาเห็นมันมาลักกินอยู่เรื่อยๆ กาวัดเฮาหังหลาย กาหญิงก็มี กาหญิงกว่ากาก็ยังมี บ่แม่นกานั่นเด้อ มันกาตัดสินดอก อันหยัง อึ่งเปื่อยนั่น อึ่งเน่า กาอีหลีก็มีเป็นร้อยพุ้น จักมันมาจั่งใดมาหลายกะด้อแท้ นั่นแหละพวกอันลักกินของก่อนถวาย จักบ่ล่ะ ให้เพิ่นยะถาวาริวหาก่อนจั่งเอา เด้อ ไปก็ดี คือจั่งของบิณฑบาตมา อย่าเพิ่งเอาไปเด้ แต่เพิ่นบ่อนุญาต ที่เพิ่นได้ให้ เพิ่นมีแนวว่าของเพิ่นเด้ เข้าใจบ่ล่ะ เพิ่นปฏิสังขาโยของเพิ่นบ่แฮงก็ได้สิได้ให้ผู้นั้นผู้นี้ เด็กน้อยนั่นนะ เพิ่นว่าเลยอาหารนี่มันสิพอสำหรับเฮาแล้ว เป็นที่เฮาต้องการขอสละออก เพื่อเป็นทานกับผู้นี้ผู้นี้ เพิ่นว่าไปของเพิ่นแล้วเด้ ก็บ่ได้ประกาศใส่ไมค์ไผแล้ว นี่หาก็ประกาศนี่ เห็นบ่นี่ ก็สิว่าทุกครั้งบ่ ย้ายไปนำทางขับถีบอยู่ ก็บ่ได้ว่าไปทุกครั้งเลยเว้ยเนาะ จั่งซั่นเลยเว้ย จั่งซั่นแหละ เห็นเพิ่นเฮ็ด แต่ของบ่ฮู้จักว่าเฮ็ดจั่งใดนั่นเด้อ มันก็อีกแบบหนึ่งเด้ ละเอียดละเอียด แนวจั่งซี้ นั่นแหละ ทุกคนอยากพ้นทุกข์ ให้ฮู้จักว่าทุกข์อยู่ไส ทุกข์อยู่ในอยาก ความคิดนี่บ่มีผู้ใดบังคับความคิดให้ไผได้ บ่มีผู้ใดหยุดความคิดให้ไผได้ เฮาต้องบังคับตัวเอง ลมหายใจก็บ่มีผู้ใดหายใจแทนเฮาได้ เฮาต้องหายใจเอง สติก็บ่มีผู้ใดมาเบรกเฮาได้ เฮาต้องเบรกกับของเอง เอาสติมาอยู่กับลมหายใจเข้าออก เฮ็ดอยู่แค่นี้ เดี๋ยวมันเป็นไปเอาเองเด้อ เอา สมาทาน นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ